వెల్కమ్ టు అమలాపురం రుచులు. ఈరోజు అమలాపురం రుచుల్లో చికెన్ కర్రీ ఏ విధంగా చేసుకోవాలో చూపిస్తున్నానండి. నేను దానికోసం ముందుగా ఏం చేశానంటే చికెన్ని క్లీన్ చేసేసుకుని పసుపుని అదేవిధంగా ఉప్పు రాసుకుని ఒక 10 మినిట్స్ ఉంచానన్నమాట. ఇప్పుడు నేను ఇది ఫ్రై చేస్తాను. కొంచెం ఆయిల్ యాడ్ చేసి ముందు వేపుకుంటాను. ఆయిల్ బాగా వేడవ్వాలండి. అప్పుడు మనం ఇవి ఏంటంటే మనకి చిందకుండా ఉంటుందన్నమాట ఆయిల్లో వేసినప్పుడు. ఇలా వేపుకోవడం వల్ల ఏమవుతుందంటే మనకి కూరలో ముక్క విడిపోకుండా చాలా చక్కగా ఉంటుందండి. అందుకని ఇలా వేయించుకుంటున్నాం అనమాట ముందు. అంటే కొంచెం మెత్తగా కూడా చక్కగా ఉడికినట్టుగా కూడా అవుతాయి. మన కూరలో ఎలాగో కొంచెం ఉడుకుతాయి కదా, సో అందుకని చెప్పేసి వేయించుకుంటున్నాను అనమాట. సో తీసేస్తున్నాను. ఇప్పుడు ఇదే ఆయిల్లో మనం అలాగే కరివేపాకు, ఆనియన్స్ వేసుకోవాలి. చిన్నవి 3 ఆనియన్స్ తీసుకున్నానండి. నా పచ్చిమిరపకాయలు పండిపోయాయి అనమాట, కానీ కలర్ఫుల్గా ఉన్నాయి కదా. అలాగే ఇప్పుడు ఇందులో ఒక 2 టమాటోస్. ఇప్పుడు దీంట్లో మనం టేస్ట్కి తగ్గట్టుగా సాల్ట్ యాడ్ చేసుకున్నామండి. మనం తీసుకుంటున్న చికెన్ బట్టి అలాగే మనం వేసుకున్న ఇంగ్రీడియంట్స్ని బట్టి యాడ్ చేసుకోవాలి. అలాగే పసుపు, మనం చికెన్లో కూడా కొంచెం సాల్ట్ యాడ్ చేసుకున్నాం కదా, సో దాన్ని బట్టి యాడ్ చేసుకున్నాం. పసుపు సాల్ట్ యాడ్ చేసుకుని ఇది బాగా గుజ్జులాగా అవ్వాలన్నమాట. గ్రేవీ మగ్గిపోవాలి టమాటో. సో మూత పెట్టుకున్నాం కొద్దిసేపు. ఇలా వేగుతుంది కదండి. ఇదేమో పేస్ట్ చేసుకున్నామండి. జీడిపప్పు, అల్లం, జీలకర్ర, గసగసాలు, ధనియాలు, లవంగాలు, ఒక ఇలాచి, మొత్తం అన్ని ఇంగ్రీడియంట్స్ మసాలాను ఇందులో యాడ్ చేసుకున్నాం. ఇప్పుడు ఇందులో మనం టేస్ట్కి తగ్గట్టు కారం యాడ్ చేసుకుంటాం. నేను ఒక 1/2 కిలో చికెన్ అండి, 1/2 కిలో చికెన్కి చేస్తున్నాను అనమాట. ఇది కొంచెం పచ్చివాసన పోవాలి కదా, ఆయిల్ బయటకు వస్తుంది. ఇప్పుడు ఈ గ్రేవీలో మనం ముందుగా వేయించి పెట్టుకున్న ఈ పీసెస్ ఉన్నాయి కదా, చికెన్ పీసెస్ అన్ని ఇందులో యాడ్ చేసేసుకోవచ్చు. ఈ గ్రేవీ మొత్తం దీనికి అప్లై చేసుకోవాలి. చేసుకుని ఇది ఒక 2 మినిట్స్ అయ్యాక వాటర్ యాడ్ చేసుకున్నాం. చూసారు కదండి, ఒక 2 మినిట్స్ అయింది కదా. ఇప్పుడు ఇందులో మనం వాటర్ యాడ్ చేసుకున్నాం. కొంచెం బాగా మెత్తగా ఉడకాలి కదా, సో సిమ్లో పెట్టుకుని ఉడకబెట్టుకుందాం. చూసారు కదా, చాలా కలర్ఫుల్గా ఆయిల్ బయటకు వస్తూ. ఇప్పుడు మనం దీన్ని కొంచెం కొత్తిమీర వేసుకుని ఆ కొత్తిమీర ఫ్లేవర్ అంతా పట్టడం కోసం అని చెప్పేసి ఒక 2 మినిట్స్ ఉంచుకుందాం. ఆల్మోస్ట్ కర్రీ ఈజ్ ఓవర్. చూసారు కదండి, ఎంత కలర్ఫుల్గా చక్కగా గ్రీన్గా రెడ్గా అయిపోయింది. డిష్ అవుట్ చేసుకుందాం. అదండి ఈరోజు అమలాపురం రుచుల్లో నేను మీకు చేసి చూపించిన చికెన్ కర్రీ. నా రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అమలాపురం రుచులు. మళ్ళీ మంచి రెసిపీతో మీ ముందు ఉంటుంది మీ అమలాపురం రుచులు. టేక్ కేర్, బాయ్.